హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్ ఎలా ఉన్నారు? నేనైతే బాగున్నాను ఫ్రెండ్స్. మీ అందరూ కూడా బాగున్నారని అయితే అనుకుంటున్నాను. ఈరోజు వీడియోలో ముఖ్యంగా మనకి పాత వాళ్ళు గాని, లేదా కొత్త వాళ్ళు ఎక్కువ శాతం యొక్క ఎల్‌సీడీస్ గాని, లేదా ఎల్‌ఈడీ టీవీలనేవి రిపేర్ చేసేటప్పుడు మనకి ఎక్కువ ప్రాబ్లమ్ అనేది చూసినట్లయితే మనకి యొక్క బ్యాక్ లైట్స్ అనేవి ప్రాబ్లమ్ అయితే రావడం జరుగుతుంది. అలాంటప్పుడు మనం ఖచ్చితంగా ఈ యొక్క ప్యానెల్ అనేది అంటే డిస్‌ప్లే అనేది ఓపెన్ చేయవలసి అయితే ఉంటుంది ఫ్రెండ్స్. ఈ యొక్క డిస్‌ప్లే అనేది ఓపెన్ చేసేటప్పుడు కొన్నిసార్లు మనకి డిస్‌ప్లే అనేది క్రాక్స్ గాని, లేదా పగిలిపోవడం గాని, లేదా డ్యామేజ్ అయ్యే అవకాశం అయితే ఉంటుంది. మీరు చూడొచ్చు ఇదైతే ఒక థామ్సన్ 40 ఇంచ్ టీవీ అనమాట. దీన్ని ఆన్ చేసినప్పుడు మనకి ఎటువంటి డిస్‌ప్లే అనేది రావడం లేదు. అదేవిధంగా మనకి బ్యాక్ లైట్ కూడా వెలగడం అయితే లేదు. అంటే పూర్తిగా ఈ యొక్క బ్యాక్ లైట్ అనేది పాడైతే అవ్వడం జరిగింది. ఇప్పుడు దీన్ని ఓపెన్ చేసి ఈ యొక్క డిస్‌ప్లేని పూర్తిగా ఓపెన్ చేసి మళ్ళీ జాగ్రత్తగా మనం బ్యాక్ లైట్ అనేది చేంజ్ చేసి డిస్‌ప్లేని మళ్ళీ ఫిట్టింగ్ చేయవలసి అయితే ఉంటుంది. అలాంటప్పుడు మనకి పెద్ద డిస్‌ప్లే అనేది రిపేర్ చేసేటప్పుడు చాలా ప్రాబ్లమ్స్ అనేవి రావడం అయితే జరుగుతుంది. అంటే మనకి ఏమాత్రం డ్యామేజ్ అయ్యే అవకాశం అయితే ఉంటుంది. కొన్నిసార్లు మనకి చిట్లడం గాని, లేదా పగిలిపోవడం అనేది కూడా వచ్చే అవకాశం అయితే ఉంటుంది ఫ్రెండ్స్. ఈ విధంగా మనం చేంజ్ చేసేటప్పుడు ఖచ్చితంగా ఇంకొకరు సహాయం అనేది తీసుకోవాల్సి అయితే ఉంటుంది. అలా కాకుండా ఏమాత్రం మనం మ్యాన్ హ్యాండ్లింగ్ చేసినట్లయితే ఖచ్చితంగా డిస్‌ప్లే అనేది పాడయ్యే అవకాశం అయితే ఉంటుంది ఫ్రెండ్స్. ఈ వీడియోలో మనకి ఎటువంటి ప్రాబ్లమ్ అనేది లేకుండా, అలాగే ఇంకొకరి హెల్ప్ అనేది లేకుండా ఎంత పెద్ద డిస్‌ప్లేననేది మనం ఏ విధంగా ఓపెన్ చేసి అదేవిధంగా రీప్లేస్‌మెంట్ అనేది చేసుకోవచ్చు. ఈ వీడియోలో ఎక్స్‌ప్లెయిన్ చేస్తాం ఫ్రెండ్స్. మీరు చూడొచ్చు ఇదైతే 102 సెంటీమీటర్స్ అంటే 40 ఇంచ్ టీవీ అనమాట. ఇదే కాకుండా మనకి 32 నుండి 43, 55 అలాగే 65 గాని, ఇంకా రాబోయే రోజుల్లో మనకి 75, 85 డిస్‌ప్లేస్ కూడా రావడం అయితే జరుగుతుంది. ఎటువంటి డిస్‌ప్లే అయినా మనం ఇంకొకరి హెల్ప్ అనేది లేకుండా చాలా ఈజీగా డిస్‌ప్లే అనేది ఓపెన్ చేసి మళ్ళీ మనకు కావాల్సిన విధంగా బిగించుకోవచ్చనమాట. ఈ వీడియోలో యొక్క ట్రిక్ అనేది ఎలా చేయాలనేది ఈ వీడియోలో ఎక్స్‌ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. మనకి సుమారు చిన్న టీవీలో చూసినట్లయితే 20 ఇంచెస్ నుండి 32 ఇంచెస్ వరకైతే మనకి ఎటువంటి ప్రాబ్లమ్ లేకుండా డిస్‌ప్లే అనేది ఓపెన్ చేసి మళ్ళీ యథావిధిగా బిగించుకోవచ్చు. కానీ పెద్ద టీవీ అనేది ఓపెన్ చేసినప్పుడు మనకి ఖచ్చితంగా ఈ యొక్క గ్లాస్ గ్రిప్పర్స్ గాని, లేదా గ్లాస్ లిఫ్టర్స్ అనేవి యూజ్ చేయడం అయితే జరుగుతుంది ఫ్రెండ్స్. ఈ వీడియోలో అటువంటి హెల్ప్ లేకుండా, అదేవిధంగా ఇంకోరి సహాయం అనేది లేకుండా, అదేవిధంగా ఎటువంటి మనకి గ్రిప్పర్స్ అనేవి యూజ్ చేయకుండా సింపుల్‌గా ఈ యొక్క డిస్‌ప్లేని ఏ విధంగా మనం ఓపెన్ చేసి బిగించుకోవచ్చో ఎక్స్‌ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. వీడియోని పూర్తిగా చివరి వరకు చూడండి. అలాగే వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. అలాగే ఇంతవరకు ఎవరైనా మన ఛానెల్‌ని సబ్స్క్రైబ్ అవ్వకపోయినా మొదటిసారిగా చూస్తున్నా తప్పకుండా సబ్స్క్రైబ్ చేయండి. అలాగే ఇలాంటి ఎలక్ట్రికల్ అండ్ ఎలక్ట్రానిక్స్ వీడియోస్ కోసం డైలీ మన ఛానెల్‌ని ఫాలో అవుతూ సపోర్ట్ చేస్తున్నాను ఫ్రెండ్స్. ఇప్పుడు ఒకసారి మీరు చూడొచ్చు. దీన్నైతే పూర్తిగా ఓపెన్ చేయడం జరిగింది. అదేవిధంగా ఈ యొక్క బ్యాక్ లైట్ అనేది పూర్తిగా మనకి పనిచేయడం లేదనమాట. దీన్ని రిపేర్ చేయడానికి ఖచ్చితంగా మనం ఈ యొక్క ప్యానెల్ అంటే డిస్‌ప్లే అనేది ఓపెన్ చేసి మళ్ళీ ఈ యొక్క డిస్‌ప్లేని బిగించవలసి అయితే ఉంటుంది ఫ్రెండ్స్. ఇదైతే మనకి 40 ఇంచెస్ కాబట్టి ఖచ్చితంగా ఇంకొకరి సపోర్ట్ గాని, లేదా గ్లాస్ గ్రిప్పర్స్ గాని, లేదా గ్లాస్ లిఫ్టర్స్ అనేది యూజ్ చేసి మనం ప్యానెల్ అనేది ఓపెన్ చేయవలసి అయితే ఉంటుంది. అంత జాగ్రత్తగా ఓపెన్ చేసినప్పుడు కూడా కొన్నిసార్లు మనకి డ్యామేజ్ అనేది జరిగే అవకాశం అయితే ఉంటుంది ఫ్రెండ్స్. ఈ వీడియోలో ఎటువంటి డ్యామేజ్ అనేది లేకుండా, ఇంకొకరి హెల్ప్ అనేది లేకుండా ఎలా మనం ఈ యొక్క డిస్‌ప్లే అనేది ఓపెన్ చేసి మళ్ళీ యథావిధిగా బిగించుకోవచ్చు అనేది తెలుసుకుందాం. ఈ యొక్క ట్రిక్‌ని నేనైతే యూజ్ చేసి అన్ని డిస్‌ప్లేలు కూడా అంటే మనకి ఎంత పెద్ద డిస్‌ప్లే అయినా అంటే 43 గాని, లేదా 55, 65 ఎలాంటి డిస్‌ప్లే అనేది కూడా చాలా చక్కగా ఓపెన్ చేసి మళ్ళీ బిగించడం అయితే జరుగుతుంది. ఈ యొక్క ట్రిక్‌ని మీకు కూడా ఉపయోగపడుతుందనే ఉద్దేశ్యంతో షేర్ చేసుకోవడం అయితే జరిగింది ఫ్రెండ్స్. ఈ యొక్క ట్రిక్‌ని మీరు కూడా యూజ్ చేసి ఉపయోగపడతారనే ఉద్దేశ్యంతో ఈ యొక్క వీడియో అనేది చేయడం జరిగింది. వీడియో అనేది ఖచ్చితంగా నచ్చినట్లయితే లైక్ చేయండి. అలాగే మీ యొక్క కామెంట్ అనేది కామెంట్ బాక్స్‌లో కామెంట్ చేయండి ఫ్రెండ్స్. ఇప్పుడు ఒకసారి మీరు చూడొచ్చు. ముందుగా మనం యొక్క పవర్ అదేవిధంగా బ్యాక్ లైట్‌ని ఒకసారి చెక్ చేసి అయితే చూద్దాం. మనకి బ్యాక్ లైట్ అనేది పనిచేస్తుందా లేదా? అదేవిధంగా మదర్ బోర్డ్ అనేది కరెక్ట్‌గా పనిచేస్తుందా లేదా అనేది మీరు ఒకసారి గమనించవచ్చు. మీరు చూడొచ్చు మనకి కరెక్ట్‌గా వోల్టేజెస్ అనేవి రావడం జరుగుతుంది. అదేవిధంగా టీవీ కూడా చక్కగా ఆన్ అయితే అవ్వడం జరుగుతుంది. అలాగే మనకి బ్యాక్ లైట్ వోల్టేజెస్ కూడా ఖచ్చితంగా రావడం అయితే జరుగుతుంది. అంటే పూర్తిగా మనకి యొక్క బ్యాక్ లైట్ స్ట్రిప్స్ గాని, లేదా లైట్స్ అనేవి పాడైతే అవ్వడం జరుగుతుంది ఫ్రెండ్స్. దీనికోసం మనం ఖచ్చితంగా ప్యానెల్ అనేది ఓపెన్ చేయవలసి అయితే ఉంటుంది. ఇప్పుడు ఈ యొక్క ట్రిక్ అనేది యూజ్ చేసి ఏ విధంగా మనం ప్యానెల్ అనేది ఓపెన్ చేసుకోవాలనేది ఒకసారి చూద్దాం.
చూడండి ఫ్రెండ్స్, మీరు చూడొచ్చు మనకి కరెక్ట్‌గా మదర్ బోర్డ్ అనేది పనిచేయడం జరుగుతుంది. అదేవిధంగా మనకి బ్యాక్ లైట్‌కి కావాల్సిన వోల్టేజెస్ కూడా కరెక్ట్‌గా రావడం అయితే జరుగుతుంది. ఈ విధంగా బ్యాక్ లైట్ టెస్ట్‌తో చెక్ చేసేటప్పుడు మనకి బ్యాక్ లైట్ అయితే పూర్తిగా పనిచేయడం లేదు. అంటే మనకి లైట్స్ అనేవి పాడయ్యుండొచ్చు. లేదా పూర్తిగా స్ట్రిప్ అనేది కూడా పూర్తిగా పాడయ్యే అవకాశం అయితే ఉంటుంది. ఇప్పుడు ఖచ్చితంగా మనం స్ట్రిప్స్‌ని చేంజ్ చేయవలసి అయితే ఉంటుంది. ఇప్పుడు వన్ బై వన్ యొక్క టీవీ అనేది ఓపెన్ చేసి ముందుగా డిస్‌ప్లే అంటే మనం ప్యానెల్ అనేది ఓపెన్ చేసే ప్రయత్నం అయితే చేద్దాం. ముందుగా ఈ యొక్క ఎల్‌విడిఎస్ కేబుల్ అనేది ఓపెన్ చేసి అదేవిధంగా టీకాన్ బోర్డ్ అనేది మనకి బాడీకి గమ్మింగ్ అనేది చేయడం జరుగుతుంది. దాన్ని కూడా ఓపెన్ చేసి మనకి ఫ్రంట్ నుండి ఈ యొక్క ఫ్రేమ్ ఓపెన్ చేసిన తర్వాత డిస్‌ప్లే అనేది ఏ విధంగా ఓపెన్ చేసేయాలనేది చూద్దాం. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం టీకాన్ బోర్డ్‌కు ఉండే గమ్మింగ్ అనేది జాగ్రత్తగా ఓపెన్ చేసుకున్న తర్వాత, మనకి ఫ్రంట్ వైపు ఉండే ఫ్రేమ్ అనేది రావడం అయితే జరుగుతుంది. ఈ యొక్క ఫ్రేమ్‌కు మనకి బాడీకి కలిపి స్క్రూస్ అనేవి ఇవ్వడం జరుగుతుంది. ముందుగా ఈ యొక్క స్క్రూస్ అన్నీ ఓపెన్ చేసిన తర్వాత మనకి ఫ్రంట్ వైపు నుండి ఫ్రేమ్ అయితే బయటికి రావడం జరుగుతుంది. ఈ యొక్క ఫ్రేమ్ అనేది ఓపెన్ అయిన తర్వాత మాత్రం మనకి ప్యానెల్ అయితే ఓపెన్ చేయడం జరుగుతుంది ఫ్రెండ్స్. మీరు చూడొచ్చు. ఈ యొక్క ఫ్రేమ్ అనేది ముందుగా మనం ఓపెన్ చేయడానికి చుట్టువైపులా మనకి చిన్న చిన్న క్లిప్స్ అనేవి ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. ఈ యొక్క క్లిప్స్ అనేవి ప్రెస్ చేసినట్లయితే మనకి పూర్తిగా ఫ్రేమ్ అనేది రావడం జరుగుతుంది. ఈ యొక్క ఫ్రేమ్ అనేది ఓపెన్ చేసిన తర్వాత మాత్రమే మనం డిస్‌ప్లే అనేది ఓపెన్ చేయవలసి అయితే ఉంటుంది ఫ్రెండ్స్. ముందుగా ఈ యొక్క ఫ్రేమ్‌ని పూర్తిగా ఓపెన్ చేసిన తర్వాత ఒకసారి డిస్‌ప్లే అనేది క్లీన్ చేసి మనం జాగ్రత్తగా ఎలా ఓపెన్ చేయాలనేది చూద్దాం. చూడండి ఫ్రెండ్స్, ఈ విధంగా ఫ్రేమ్ అనేది ఓపెన్ చేసిన తర్వాత ఇప్పుడు డిస్‌ప్లేని ఎలా ఓపెన్ చేయాలనేది చూద్దాం. దీనికోసం మనకి ఎటువంటి మెటీరియల్స్ అయితే అవసరం లేదు ఫ్రెండ్స్. అలాగే ఎటువంటి ఖర్చు కూడా మనకి అవసరమైతే లేదు. దీనికోసం మనకి ఒక టేప్ అనేది అవసరమైతే ఉంటుంది. అలాగే మనం ఇంట్లో వాడే ఫ్లోరోసెంట్ ట్యూబ్ లైట్ అనేది అవసరమైతే ఉంటుంది ఫ్రెండ్స్. మీరు చూడొచ్చు, ఈ విధంగా మనకి మార్కెట్‌లో టేప్ అనేది రావడం జరుగుతుంది. అంటే పూర్తిగా ప్యాకింగ్ టేప్ అనమాట. ఇది మనకి సుమారు ఇంచిన్నర అంటే 1.5 ఇంచెస్ నుండి 2 ఇంచెస్ వరకు ఉండడం అయితే జరుగుతుంది. అలాగే మనకి ఈ యొక్క ఫ్లోరోసెంట్ ట్యూబ్ లైట్ అనేది మనకి ఇళ్లలో వాడడం అయితే జరుగుతుంది ఫ్రెండ్స్. దీంట్లో మనకి 2 సైజ్ అనేవి రావడం అయితే జరుగుతుంది. ఒకటి మనకి చాలా సన్నంగాను, ఇంకోటి మనకి కొంచెం హెవీగాను రావడం అయితే జరుగుతుంది ఫ్రెండ్స్. ఈ యొక్క లైట్ అనేది ఉపయోగించి చాలా ఈజీగా మనం డిస్‌ప్లేని మనకి కావాల్సిన వద్దకు మనం రీప్లేస్ అనేది చేసుకోవచ్చు. మీరు చూడొచ్చు, ఈ విధంగా ఈ యొక్క టేప్ అనేది ఓపెన్ చేసి అదేవిధంగా డిస్‌ప్లే పైన మనం ట్యూబ్ లైట్‌ని ఫిట్టింగ్ చేయవలసైతే ఉంటుంది ఫ్రెండ్స్. మనకి 2 వైపులా సమాంతరంగా ఉండేటట్టు ఈ యొక్క ట్యూబ్ అనేది సిట్టింగ్ చేసి మనం టేపింగ్ అనేది చేసుకోవాల్సయితే ఉంటుంది. మనకి డిస్‌ప్లే బట్టి ఈ యొక్క టేపింగ్ అనేది చేసుకోవాల్సయితే ఉంటుంది ఫ్రెండ్స్. మీరు చూడొచ్చు, మనకి ఇటువైపు ఒక ఫుట్ వరకు, అదేవిధంగా ఆపోజిట్ వైపు ఒక ఫుట్ వరకు పూర్తిగా టేపింగ్ అనేది చేసుకోవాల్సయితే ఉంటుంది ఫ్రెండ్స్. మీరు చూడొచ్చు, ఈ విధంగా 2 వైపులా మనం కాస్త ఎక్కువగా టేపింగ్ అనేది చేసుకున్నట్లయితే మనకి మంచి గ్రిప్ అనేది రావడం జరుగుతుంది. అలాగే మనకి చిన్న డిస్‌ప్లే అనేది అయినట్టయితే ఖచ్చితంగా ఒక 3, 4 టేపింగ్ అనేది చేసుకుంటే సరిపోతుంది ఫ్రెండ్స్. అలా కాకుండా మనకి డిస్‌ప్లే సైజ్ అనేది పెరిగే కొద్దీ మనం కొంచెం టేపింగ్ అనేది ఎక్కువగా చేయవలసైతే ఉంటుంది. మీరు చూడొచ్చు, ఈ విధంగా 2 వైపులా టేపింగ్ అనేది చేసుకున్నట్లయితే మనకి డిస్‌ప్లే ఎటువంటి డ్యామేజ్ అనేది లేకుండా, అదేవిధంగా ఎటువంటి స్క్రాచెస్ అనేది లేకుండా ఈజీగా మనం ఈ యొక్క డిస్‌ప్లే అనేది మనం రీప్లేస్ అనేది చేసుకోవచ్చు. మనకి డిస్‌ప్లే అనేది 40 ఇంచెస్ కాబట్టి సుమారు మనం ఒక 5 గాని లేదా 6 వరకు వేసుకున్నట్టయితే సరిపోతుంది ఫ్రెండ్స్. అలా కాకుండా మనకి చిన్న డిస్‌ప్లే అయినప్పుడు కాస్త తక్కువ వేసుకున్నా సరిపోతుంది. ఈ విధంగా టేపింగ్ అనేది ఏసిన తర్వాత ఇప్పుడు ఈజీగా మనం ఈ యొక్క ప్యానెల్‌నయితే ఓపెన్ చేయొచ్చు. మీరు చూడొచ్చు ఫ్రెండ్స్, ఈ విధంగా ఫుల్ టేపింగ్ అనేది ఎటువంటి లూజ్ లేకుండా టేపింగ్ అనేది వేసి పూర్తిగా ప్రెస్ చేసుకున్నట్లయితే కరెక్ట్‌గా సిట్టింగ్ అయితే అవ్వడం జరుగుతుంది. మీరు చూడొచ్చు ఫ్రెండ్స్, ఈ విధంగా పూర్తిగా మనం టేప్‌ని కాస్త ప్రెస్ చేసినట్లయితే సరిపోతుంది. ఇప్పుడు ఈ యొక్క డిస్‌ప్లేను ఈజీగా మనం ఓపెన్ చేసుకోవచ్చు. మనకిప్పుడు టేపింగ్ అనేది పూర్తిగా రెడీ అయితే అవ్వడం జరిగింది. ఇప్పుడు మనం ఈ యొక్క ట్యూబ్ అనేది పట్టి కావాల్సిన విధంగా ఈ యొక్క ప్యానెల్ అయితే ఓపెన్ చేసుకోవచ్చు ఫ్రెండ్స్. మీరు చూడొచ్చు, ఈ విధంగా
ట్యూబ్ లైట్‌ని పెట్టి మనం ఫ్యాన్‌లనేది ఓపెన్ చేసినట్లయితే మనకి ఏమాత్రం బెండింగ్ లేకుండా, అదేవిధంగా ఎటువంటి డ్యామేజెస్ లేకుండా మనం ప్యానెల్‌ని కావాల్సిన విధంగా ఓపెన్ అయితే చేసుకోవచ్చు. అదేవిధంగా మనకి కావాల్సిన ప్లేస్‌లో కూడా ఈ యొక్క ఫ్యాన్‌లనేది మనం ఫిట్టింగ్ చేసుకోవచ్చు. మీరు చూడొచ్చు పూర్తిగా ప్యానెలనేది ఓపెన్ అయితే అవ్వడం జరిగింది. ఈ విధంగా మనం ఒక ప్లేస్ అనేది చూసి దానిపై ప్యానెలనేది పెట్టుకోవచ్చు ఫ్రెండ్స్. మీరు చూడొచ్చు ఫ్రెండ్స్ ఇక్కడైతే ఒక అట్ట అనేది తీసుకోవడం జరిగింది. దానిపై మనం ప్యానెలనేది పూర్తిగా పెట్టుకోవడం జరిగింది ఫ్రెండ్స్. ఈ విధంగా పెట్టడం వల్ల మనకి ప్యానెలనేది అప్ అండ్ డౌన్ అయితే అవ్వదు. అలాగే మనకి ఎటువంటి స్క్రాచెస్ గాని, అదేవిధంగా ఎటువంటి డ్యామేజెస్ కూడా లేకుండా మనం ప్యానెల్‌ని జాగ్రత్తగా పెట్టుకోవచ్చు. ఈ విధంగా పెట్టిన తర్వాత మనం యొక్క బ్యాక్ లైట్ అనేది రిపేర్ చేసి మళ్ళీ యథావిధిగా సిట్టింగ్ అయితే చేసుకోవచ్చు ఫ్రెండ్స్. ఇప్పుడు మీరు చూడొచ్చు మిగతా ఈ యొక్క బ్యాక్ లైట్‌ని రిపేర్ చేసిన తర్వాత ప్యానెల్ అనేది ఏ విధంగా సిట్టింగ్ చేసుకోవాలో చూద్దాం. చూడండి ఫ్రెండ్స్ ఇప్పుడు పూర్తిగా ఈ యొక్క రిఫ్లెక్టర్స్ అనేవి పూర్తిగా ఓపెన్ చేయడం జరిగింది. అలాగే మనకి ఇప్పుడు ఒకసారి బ్యాక్ లైట్ టెస్ట్‌తో ఒకసారి చెక్ చేసి చూద్దాం. మనకసలు బ్యాక్ లైట్ యొక్క స్ట్రిప్స్ అనేవి కరెక్ట్‌గా పనిచేస్తున్నాయా లేదా అనేది మనం గమనించవచ్చు. ఇప్పుడు ఒకసారి ఈ విధంగా బ్యాక్ లైట్ అనేది ఆన్ చేసి వన్ బై వన్ ఒకసారి చెక్ చేసి అయితే చూద్దాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్ మనకి ఈ యొక్క స్ట్రిప్ అనేది పూర్తిగా పనిచేయడం లేదు. మనకి మిగతా స్ట్రిప్స్ అనేవి కరెక్ట్‌గా పనిచేయడం అయితే జరుగుతుంది. మీరు చూడొచ్చు మిగతా 2 స్ట్రిప్స్ కూడా కరెక్ట్‌గా మనకి పనిచేయడం అయితే జరుగుతుంది. కానీ ఈ యొక్క స్ట్రిప్ అనేది పూర్తిగా మనకి పనిచేయడం లేదు. పూర్తిగా షార్ట్ అయితే చూపించడం జరుగుతుంది ఫ్రెండ్స్. అందువల్ల మనకి పూర్తిగా బ్యాక్ లైట్ అనేది పనిచేయడం అయితే లేదు. ఈ విధంగా అయినప్పుడు మనం ఖచ్చితంగా ఈ యొక్క 3 స్ట్రిప్స్ అనేవి ఎట్ ఏ టైమ్ మనం చేంజ్ చేసుకున్నట్లయితే సరిపోతుంది ఫ్రెండ్స్. అలా కాకుండా ఈ యొక్క స్ట్రిప్ అనేది మార్చుకున్నట్లయితే మళ్ళీ మనకి భవిష్యత్తులో ఈ యొక్క స్ట్రిప్ అనేది పాడై మిగతా స్ట్రిప్స్‌ని మళ్ళీ మనం చేంజ్ చేసుకోవాల్సయితే ఉంటుంది. అందుకోసం ఈ యొక్క 3 స్ట్రిప్స్‌ని ఒకేసారి మనం రీప్లేస్ అనేది చేసుకున్నట్లయితే మళ్ళీ మనకి కొంత టైం వరకు ఎటువంటి ప్రాబ్లమ్ అనేది లేకుండా మనకి టీవీ అనేది పనిచేయడం జరుగుతుంది. ఇప్పుడు దీని ప్లేస్‌లో కొత్త స్ట్రిప్స్ అనేవి చేంజ్ చేసిన తర్వాత మనం ఈ యొక్క ప్యాన్‌లనేది ఏ విధంగా బిగించుకోవాలో చూద్దాం. చూడండి ఫ్రెండ్స్ ఈ విధంగా పూర్తిగా ఓపెన్ చేసి అదేవిధంగా 3 బ్యాక్ లైట్స్‌ని స్ట్రిప్స్ అనేవి చేంజ్ చేయడం అయితే జరిగింది. మీరు చూడొచ్చు 3 స్ట్రిప్స్ అనేవి ఒకేసారి చేంజ్ చేయడం జరిగింది. అలాగే మనకి యొక్క రిఫ్లెక్టర్‌ని కూడా బిగించడం అయితే జరిగింది. ఇప్పుడు ఒకసారి దీన్ని చెక్ చేసి అయితే చూద్దాం. అంటే బ్యాక్ లైట్ డ్రైవర్‌తో కరెక్ట్‌గా సిట్టింగ్ అయిందా లేదా అనేది ఒకసారి చెక్ చేసి అయితే చూద్దాం. అదేవిధంగా ఒకసారి పవర్ కూడా ఆన్ చేసి చూసినట్లయితే మనకి పూర్తిగా లైట్స్ అనేవి కరెక్ట్‌గా పనిచేస్తున్నాయా లేదా అనేది మనం గమనించవచ్చు. ఇప్పుడు ఒకసారి బ్యాక్ లైట్ డ్రైవర్‌తో చెక్ చేసి ముందుగా చూద్దాం. మనకి కరెక్ట్‌గా వెలుగుతున్నాయా లేదా అనేది మనం గమనించవచ్చు. చూడండి ఫ్రెండ్స్ ఈ విధంగా 3 స్ట్రిప్స్ అనేవి పూర్తిగా బిగించిన తర్వాత ఇప్పుడు ఒకసారి బ్యాక్ లైట్ డ్రైవర్‌తో చెక్ చేసి అయితే చూద్దాం. మీరు చూడొచ్చు మనకి ఈ విధంగా బ్యాక్ లైట్ డ్రైవర్‌తో చెక్ చేసేటప్పుడు మనకి పూర్తిగా లైట్స్ అనేవి వెలగడం అయితే జరుగుతుంది. మీరు గమనించవచ్చు మనకి ఈ యొక్క ఫ్రంట్ నుండి పూర్తిగా లైటింగ్ అనేది రావడం అయితే జరిగింది. అంటే పూర్తిగా మనకి 3 స్ట్రిప్స్ అనేవి కరెక్ట్‌గా పనిచేయడం అయితే జరుగుతుంది. ఇప్పుడు ఒకసారి ఈ యొక్క కనెక్టర్‌ని మదర్ బోర్డ్‌కి కనెక్ట్ చేసి కరెక్ట్‌గా టీవీ అనేది ఆన్ చేసినప్పుడు మనకి మదర్ బోర్డ్ నుండి డ్రైవర్ సెక్షన్ వోల్ట్స్ అనేవి కరెక్ట్‌గా వస్తున్నాయా లేదా? అదేవిధంగా కరెక్ట్‌గా ఈ యొక్క బ్యాక్ లైట్స్ అనేవి పనిచేస్తున్నాయా లేదా అనేది కూడా ఒకసారి చెక్ చేసి ఈ యొక్క ఫ్రంట్ ప్యానెల్ అనేది మనం బిగించుకుందాం. ముందుగా ఒకసారి పవర్ అనేది కనెక్ట్ చేసి ఒకసారి ఆన్ చేసినట్లయితే మనకి డ్రైవర్ సెక్షన్ నుండి కరెక్ట్‌గా వోల్టేజ్ అనేది వచ్చి కరెక్ట్‌గా లైట్స్ అనేవి పనిచేస్తున్నాయా లేదా అనేది మనం గమనించవచ్చు. చూడండి ఫ్రెండ్స్ ఈ విధంగా పవర్ అనేది ఆన్ చేసి మనం స్టాండ్ బై మోడ్ అనేది రిలీజ్ చేసిన వెంటనే కరెక్ట్‌గా మనకి ఈ యొక్క లైట్స్ అన్నీ కూడా పర్ఫెక్ట్‌గా పనిచేయడం అయితే జరుగుతుంది. అంటే పూర్తిగా మనకి బ్యాక్ లైట్ సెక్షన్ అనేది ఓకే అయితే అవ్వడం జరిగింది. ఇప్పుడు ఈ యొక్క మిగతా రిఫ్లెక్టర్స్ అన్నీ కరెక్ట్‌గా సిట్టింగ్ చేసిన తర్వాత మనం ఈ యొక్క ప్యాన్ అనేది ఏ విధంగా సిట్టింగ్ చేసుకోవాలనేది చూద్దాం. ముందుగా ఈ యొక్క రిఫ్లెక్టర్స్ అదేవిధంగా మొదటి ఫ్రేమ్ అనేది బిగించిన తర్వాత డిస్‌ప్లే అనేది ఏ విధంగా బిగించుకోవాలో చూద్దాం. చూడండి ఫ్రెండ్స్ ఈ విధంగా మొత్తం బిగించిన తర్వాత ఇప్పుడు ఒకసారి ఆన్ చేసి మీరు చూడొచ్చు. మనకి కరెక్ట్‌గా ఈ యొక్క బ్యాక్ లైట్ అనేది పనిచేయడం జరుగుతుంది. అదేవిధంగా
మిగతా ఫ్రేమ్ అనేది కూడా కరెక్ట్‌గా సిట్టింగ్ అయితే అవ్వడం జరిగింది ఫ్రెండ్స్. ఇక ఫైనల్ అనేది మనం యొక్క డిస్‌ప్లే అనేది బిగించుకున్నట్లయితే సరిపోతుంది. ఇప్పుడు ఈ యొక్క ప్యానెల్ అనేది అంటే డిస్‌ప్లే అనేది ఏ విధంగా బిగించుకోవాలో ఒకసారి చూద్దాం. చూడండి ఫ్రెండ్స్, ఈ విధంగా డిస్‌ప్లే అనేది ఈ యొక్క ట్యూబ్ లైట్ సహాయంతో కరెక్ట్‌గా ఈ విధంగా సిట్టింగ్ అయితే చేసుకోవాలి ఫ్రెండ్స్. మీరు చూడొచ్చు మనకి ఎటువంటి ఇబ్బంది అనేది లేకుండా కరెక్ట్‌గా 4 వైపులా కరెక్ట్‌గా సిట్టింగ్ చేసి మనం ముందుగా పెట్టుకోవాల్సయితే ఉంటుంది. ఈ విధంగా పెట్టిన తర్వాత ఒక్కొక్క టేప్‌ని పూర్తిగా మనం ఓపెన్ చేయవలసయితే ఉంటుంది ఫ్రెండ్స్. మనకి జాగ్రత్తగా చూసి నాలుగు వైపులా కరెక్ట్‌గా సిట్టింగ్ చేయవలసయితే ఉంటుంది. మీరు చూడొచ్చు మనకి కరెక్ట్‌గా 4 సైడ్స్ అనేవి డిస్‌ప్లే అనేది సిట్టింగ్ అయితే చేసుకోవాలి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం నలువైపులా యొక్క డిస్‌ప్లే అనేది కరెక్ట్‌గా చూసి సిట్టింగ్ చేసుకున్న తర్వాత, మళ్ళీ యథావిధిగా వన్ బై వన్ యొక్క టేప్స్ అనేవి మనం ఓపెన్ చేసుకున్నట్లయితే సరిపోతుంది ఫ్రెండ్స్. ముందుగా ఒకవైపు అన్ని టేప్స్ అనేవి ఓపెన్ చేసిన తర్వాత, అదేవిధంగా రెండో వైపు కూడా ఈజీగా ఓపెన్ అయితే చేసుకోవచ్చు. మనం ఈ యొక్క టేప్స్ అనేవి కూడా ఓపెన్ చేసినప్పుడు ఎటువంటి ఇబ్బంది అనేది లేకుండా చాలా ఈజీగా టేప్స్ అనేవి ఓపెన్ చేసుకోవచ్చు. మీరు చూడొచ్చు ఫ్రెండ్స్, ఈ విధంగా వన్ బై వన్ టేప్స్ అన్నీ కూడా ఓపెన్ అయితే అవ్వడం జరుగుతుంది. ఈ విధంగా ఓపెన్ చేసిన తర్వాత పూర్తిగా మనకి ఈ యొక్క ట్యూబ్ లైట్ అనేది బయటికి రావడం అయితే జరుగుతుంది ఫ్రెండ్స్. అలాగే మనకి డిస్‌ప్లే అనేది మళ్ళీ యథావిధిగా యొక్క ఫ్రేమ్ అనేది బిగించుకున్నట్లయితే పూర్తిగా టీవీ అనేది రెడీ అయితే అవ్వడం జరుగుతుంది. మీరు చూడొచ్చు ఈ విధంగా ఒక సైడ్ పూర్తిగా టేప్స్ అనేవి ఓపెన్ చేసిన తర్వాత అదేవిధంగా రెండో వైపు కూడా మనం టేప్స్ అనేవి ఓపెన్ చేసుకోవచ్చు. ఈ విధంగా ఎటువంటి ఇబ్బంది లేకుండా ఎంత పెద్ద డిస్‌ప్లే అయినా చాలా ఈజీగా మనం ఈ యొక్క ట్యూబ్ లైట్ అదేవిధంగా ఈ యొక్క సెల్లో టేప్‌తో సహాయంతో ఈజీగా మనం ఎంత పెద్ద డిస్‌ప్లే అయినా ఎటువంటి ప్రాబ్లమ్ లేకుండా, ఎటువంటి స్క్రాచెస్ లేకుండా, అలాగే ఇతరుల సాయం అంటే మనకి ఇంకొక ఎక్స్‌ట్రా హెల్పింగ్ అనేది లేకుండా ఈజీగా డిస్‌ప్లే అనేది మనకి కావాల్సిన విధంగా చేంజ్ అయితే చేసుకోవచ్చు ఫ్రెండ్స్. మీరు చూడొచ్చు ఈ విధంగా రెండో వైపు కూడా టేపింగ్ అనేది పూర్తిగా ఓపెన్ చేసిన తర్వాత మనకి ఈ యొక్క లైట్ అనేది పూర్తిగా బయటికి రావడం అయితే జరుగుతుంది. చూడండి ఫ్రెండ్స్, ఈ విధంగా పూర్తిగా ఓపెన్ చేసిన తర్వాత మనకి ఏమాత్రం గమ్మింగ్ అనేది ఉన్నట్లయితే కాస్త క్లాత్‌ని ఉపయోగించి చక్కగా క్లీన్ చేసుకోవాల్సయితే ఉంటుంది. ఈ విధంగా క్లీన్ చేసిన తర్వాత మళ్ళీ యథావిధిగా యొక్క ఫ్రేమ్స్‌ని మనం బిగించుకున్నట్లయితే పూర్తిగా టీవీ అనేది రెడీ అయితే అవ్వడం జరుగుతుంది. ముందుగా వన్ బై వన్ యొక్క ఫ్రేమ్స్ అనేవి సిట్టింగ్ చేసిన తర్వాత ఒకసారి టీవీ అనేది ఆన్ చేసైతే చూద్దాం. చూడండి ఫ్రెండ్స్, మీరు చూడొచ్చు పూర్తిగా మనకి ఫ్రంట్ ఫ్రేమ్ అనేది సిట్టింగ్ అయితే అవ్వడం జరిగింది. అదేవిధంగా మనకి యొక్క ఎల్‌విడిఎస్ కేబుల్‌ని కరెక్ట్‌గా సిట్టింగ్ చేసి, అదేవిధంగా ఈ యొక్క టీకాన్ బోర్డ్ అనేది కరెక్ట్‌గా సిట్టింగ్ చేసి ఒకసారి టీవీ అనేది ఆన్ చేసైతే చూద్దాం. చూడండి ఫ్రెండ్స్, ఈ విధంగా బిగించిన తర్వాత ఇప్పుడు ఒకసారి ఆన్ చేసైతే చూద్దాం. ఇప్పుడు మీరు చూడొచ్చు మనకి స్టాండ్ బై మోడ్ అనేది రిలీజ్ అయితే అవ్వడం జరిగింది. అలాగే మనకి బ్యాక్ లైట్ కూడా వెలగడం అయితే జరిగింది ఫ్రెండ్స్. మీరు చూడొచ్చు డిస్‌ప్లే అనేది మనకి థామ్సన్ అనేది కనిపించడం జరుగుతుంది. అంటే పూర్తిగా మనకి యొక్క ప్రాబ్లమ్ అయితే రెక్టిఫై అయితే అవ్వడం జరిగింది ఫ్రెండ్స్. ఈ విధంగా మనకి డిస్‌ప్లే అనేది పాడైనప్పుడు కానీ, లేదా ఈ యొక్క బ్యాక్ లైట్స్ అనేవి పాడైనప్పుడు ఖచ్చితంగా మనం ప్యానెల్ అనేది ఓపెన్ చేయవలసైతే ఉంటుంది. అంటే మనకి చిన్న ప్యానెల్ అంటే 20 ఇంచెస్ నుండి 32 ఇంచెస్ లో ఉన్న ప్యానెల్ అనేది ఓపెన్ చేయడానికి మనకి ఎటువంటి ప్రాబ్లమ్ అయితే రాకపోవచ్చు. అలా కాకుండా 32 ఇంచ్ దాటించి మనకి 43, 55 అలాగే 57, 75, 85 ఇలాంటి పెద్ద ప్యానెల్స్ అనేవి ఓపెన్ చేసినప్పుడు ఖచ్చితంగా మనం చాలా జాగ్రత్తగా ఓపెన్ చేయవలసైతే ఉంటుంది ఫ్రెండ్స్. ఎందుకంటే మనకి స్క్రాచెస్ గాని లేదా డ్యామేజ్ అయ్యే అవకాశం అయితే ఉంటుంది. అలాగే దాన్ని చేంజ్ చేయడానికి ఖచ్చితంగా ఇంకొకరి హెల్ప్ అనేది మనకి అవసరమైతే ఉంటుంది ఫ్రెండ్స్. దాంతో పాటు మనకి ఈ యొక్క గ్లాస్ లిఫ్టర్స్ గాని లేదా గ్లాస్ రిప్ గ్రిప్పర్స్ అనేవి యూజ్ చేయవలసి అయితే ఉంటుంది. కానీ ఈ యొక్క చిన్న ట్రిక్ సహాయంతో మనకి ఎటువంటి హెల్పింగ్ అనేది లేకుండా అదేవిధంగా ఎటువంటి స్క్రాచెస్ గాని, ఎటువంటి డ్యామేజెస్ లేకుండా చక్కగా ఈ
యొక్క ప్యాన్‌లనేది ఓపెన్ చేసి అదేవిధంగా రీప్లేస్‌మెంట్ గాని లేదా ప్యాన్‌లనేది ఓపెన్ చేసి మళ్ళీ మనం సిట్టింగ్ అయితే చేసుకోవచ్చు. మీరు చూడొచ్చు మనకి ఎటువంటి డ్యామేజెస్ లేకుండా చక్కగా బిగించుకోవచ్చనమాట. ఓకే ఫ్రెండ్స్. వీడియో ద్వారా మంచి ఇన్ఫర్మేషన్ అనేది అందిందైతే అనుకుంటున్నాను ఫ్రెండ్స్. వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. అలాగే మీ యొక్క కామెంట్‌ని కామెంట్ బాక్స్‌లో కామెంట్ చేయండి. అలాగే ఇంతవరకు మన ఛానెల్‌ని సబ్స్క్రైబ్ అవ్వకపోయినా మొదటిసారిగా చూస్తున్న తప్పకుండా సబ్స్క్రైబ్ చేయండి. థాంక్ యూ ఫర్ వాచింగ్.